요즘 더위 진짜 장난 아니죠? 더위 때문에 우리 강아지가 위험할 수도 있다는 거 알고 계셨나요? 강아지는 온몸이 털로 덮여 있고 땀샘이 거의 없어서 여름에 더위를 먹기 정말 쉬워요. 그래서 쿨매트가 꼭 필요해요. 체온을 빠르게 흡수하고 몸에 닿는 순간 시원함을 줘서 체온을 효과적으로 낮춰주거든요. 그래서 제가 추천하는 건 바로 이 딩동페 패브릭 쿨매트예요. 높은 통풍력의 냉감 원단으로 정말 시원하고 오래도록 쾌적하고요. 머리 쪽에 베개까지 있어서 아이들이 편안하게 휴식할 수 있어요. 가벼워서 집은 물론 캔넬, 개모차, 자동차까지 어디든 사용 가능하고 미끄럼 방지 처리로 잘 밀리지 않아서 안심이에요. 세탁도 가능하고요. 금방 마르니까 관리가 너무 쉬워요. 디자인도 깔끔하고 색상 패턴이 다양해서 인테리어를 해치지 않아요. 지금 쿠팡에서도 인기 최고 랭킹 1위예요.